咁，喺间古庙入边，一班孤男寡女遇到一只游魂野鬼，突然间。我是鬼，我是一隻开心鬼，一隻专门抱打不平、伸张正义的开心鬼。你想变得林妹妹咁开心啊？兄弟，你有难啊！靓女摸得多，摸下热滚水，令我有花滋味噶。救命啊！救命啊！鬼边有咁傻噶？嘿，讲极你哋都唔信。冤鬼，俾啲嘢佢哋睇。好，在下献丑啦。献丑完毕。啊！大鸟啊，好大只雀仔啊！你仲唔翻落嚟？我告俾你知唔知噶？系啊，我告你。啊，够啦够啦，你哋只管告啦！啊！啊！救命啊！救命啊！你用粉笔掟我嘛，我而家用粉笔掟翻你，好公平啊！朱公啊，你快啲打救我啦！遵命。哎呀，我仔！着裙着都咁暴露。次次正经学生啊，同油尖妹有咩分别啊？你哋个个着裙，应该以我为榜样，应该学我咁。情歌添，真系老土啦。今天青春的我，懂得珍惜快乐，是否光阴匆匆，悄悄走过？哇，乜你咁冇志气噶？如果个个学你咁，好似我啲咁有料嘅人，咪冇晒中科举嘅机会咧？唔得，俾我，俾翻我报仇啊！死鬼啊！你不满输你啊！快啲，俾翻我啊！死鬼啊！喂，你做乜嘢啊？所谓要切记。